أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين جاهدوا فينا لنهدينهم سبلنا وإن الله لمع المحسنين. আওয়াজ দিয়া আমরা কয়েকবার দুরূদ শরীফ পড়ি দিল লাগাইয়া। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. জনাব সদরে মুহতারাম, উপস্থিত বিরাদরানে ইসলাম, আমার আগে যে বুজুর্গে বয়ান করছইন, খুব মূল্যবান কথা অকল কইছইন। মাতইন না কেনে আপনারা? না বিরুদ্ধে পড়ছে? মূল্যবান কথা কইছইন। আমরা আমল করলে এর উপরে ইনশাআল্লাহ দুনিয়াত পবিত্র থাকতাম পারমু, আখেরাতও, কও না, পবিত্র থাকতাম পারমু। অতা বুজুর্গ অকল, আলিম অকল দি ওয়াজ করাইলে, ওয়াজ হুনলে আল্লায় হেদায়ত দেওয়ার আশা করা যায়। আইজকাইল আমরার ওয়াজ মহফিলাইন্তরে বানাইলিছইন সার্কাস, ঢং। 13 ইঞ্চি, 12 ইঞ্চি, 26 ইঞ্চি, 28 ইঞ্চি, হুজাই কুজাই আনিয়া রং, তামশা, ঢং, গাই ফরইবা লাগিও আনইন উস্তাদ। আমার গাই ফরইছে না, অউ নেও 10 টেকা, তাইন হারাইলা তান বেগো। আর এখানে আটু গালা দি দোয়া করলা। ইতা ওয়াজ কররা, আমরা অতা ওয়াইজ অকল আনি। পথভ্রষ্ট অইবা লাগি ওই রকম ঢং ঢাঙ্গর ওয়াইজ অকলউ যথেষ্ট। মাতইন না দেখি। ওয়াইজ তো এইন অইতা, যেইন কোরআনে করিমর জুশ এবং রস বার করিয়া আমরার মুখো তুলিয়া দিতা। ঠিক নি? আমরার মুখো রস তুলিয়া দিতা। আমরা কোরআন সারা বুঝি না, হকলখানি বুঝি না, আমরারে অখান বুঝাইয়া দিতা। তাইন আইয়া তামশা করলা, ঢং করলা, আর হকলে কইলা বুলে, "এনরে আনো তে হকল হুরুতা জমবা।" হিগু আইলো আনা মুতিয়া পানি খরচ করিয়া, আর যাইতেও আবার উবাইয়া মুতিয়া যার, আর হুজুরর ওয়াজো আইয়া তার গাই ফরইয়া লওয়ার। আছইন না নি ইলা? যাই হোক, আমি আর ইতা মাতার দরকার নাই, যে বালা বুঝে বুঝুক, বুঝে না তার ফড়িয়া মরুক, ইখানো লাগি আমরা কেউ থাকি না। আমি আপনারার সামনে এক সূরার একবারে শেষ আয়াত তিলাওয়াত করছি। শেষ আয়াত তিলাওয়াত করছি, উদ্দেশ্য আয়াতর শেষ টুকরাত কিছু আলোচনা করা। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে দুনিয়াত দিছইন, আমরা তানরে পাইতাম এবং তানরে পাওয়ার পথে মেহনত করতাম। মাতুক্কা, আল্লাহরে পাইবা লাগি মেহনত করতাম না নি? দুনিয়া অর্জন করবা লাগি আমরা মেহনত কম করি নি? মাতইন না কেনে বা? আমরা তো রিপোর্ট পাই, আমরার একটা ফুয়াইন বিদেশ যাইরা, হউ কিতা সমুদ্র ফাড়ি দিয়া কত মররা, লিবিয়া অইয়া কত মররা, কত বাঁচরা, কেউ ফাড়ে দি, জঙ্গলে দি, অতাবায় যাইরা, আখেরাত পাইবা লাগি না দুনিয়া পাইবা লাগি? মাশাআল্লাহ, অলা মাতইন জানি। আখেরাত পাইতা না দুনিয়া পাইতা? দুনিয়া পাইবা লাগি দেশও তো আমরা অনেকে মাথার ঘাম পাওর পাতাত ফালাইয়ার, কিন্তু আখেরাতর লাগি ই পর্যন্ত মেহনত করিয়ার নি? আমরার কুন জিন্দেগি লাম্বা? আরো জোরে কউক্কা। স্থায়ী জিন্দেগি কুনটা? তে তো আকলমন্দ অউ মানুষ অইলো যে স্থায়ী জিন্দেগির চিন্তা করে। এরলাগি রহমতুল্লিল আলামিনে ফরমাইলা, الكيس من دان نفسه وعمل لما بعد الموت। আল্লাহু আকবার কউক্কা। রহমতুল্লিল আলামিনে ফরমাইলা, অউ মানুষটাউ সবচাইতে বেশি জ্ঞানী, অউ মানুষটাউ সবচাইতে বেশি বুদ্ধিমান, যে মানুষ চলে মাটির উপরে আর চিন্তা করে মাটির নিচর। মাটির নিচর চিন্তা মানে আখেরাত নায়নি? দুনিয়াত চলতায় আখেরাতর চিন্তা করি। কোরআনে করিমর এক আয়াত দেখউক্কা, সূরায়ে মুলক, تبارك الذي بيده الملك وهو على كل شيء قدير، الذي خلق الموت والحياة। অউ দেখউক্কা কোরআন শরীফে কিতা কর, পয়লা খালাকাল মৌতা ওয়াল, আল্লায় কইন মৌত বানাইছি, হায়াতও বানাইছি। কুনটা আগে, মৌত আগে না হায়াত আগে? আমরার বাস্তবে মৌত আগে না হায়াত আগে? বুঝিয়া উত্তর দেউক্কা চাই। হায়াত আগে আর মৌত পরে। আর কোরআন শরীফো আল্লায় কইতে কইলা মৌত আগে আর হায়াত বাদে। তে বাস্তবতার উল্টা অইছে না নি? মাতউক্কা। তে বাস্তবতার উল্টা আল্লায় কেনে কইলা? থানবী সাব রহমতুল্লাহ আলাইহি ফরমাইন, এক জরাও বাস্তবতার উল্টা নায়, বরং বাস্তবতার পক্ষে। সুবহানাল্লাহ, বড় করি কউক্কা। তে কিলা? আল্লায় অখান বুঝাইতা চাইছইন, তুমার হায়াত যতদিন আছে, যে কাম করো, আগে কিওর চিন্তা করি করিও? মৌতর, বড় করি কউক্কা। যে কাম হায়াত দি করবায়, আগে চিন্তা করবায় কিওর? মৌতর। যে আমি ই কাম যে করতাম, আমার মরার পরে কিতা অইবো? আমি ই কাম যে করতাম, মরার পরে কিতা অইবো? তা অইলে দেখা গেল, হায়াত দি যে কাম করতাম, কামর আগে কিওর চিন্তা? মৌতর চিন্তা। এরলাগি আল্লায় কোরআন শরীফো আগে আনছইন মৌত আর বাদে আনছইন হায়াত। যারা মৌতর চিন্তা করিয়া কাম করে, এরার দুনিয়ার হায়াতও যথেষ্ট, আখেরাতর হায়াতও যথেষ্ট। আর যারা মৌতর চিন্তা করে না, এরার দুনিয়ার হায়াতও ধ্বংস, আখেরাতর হায়াতও ধ্বংস। এরলাগি আল্লায় ফরমাইলা, "ওয়াল্লাযীনা জাহাদু ফীনা", আমি আল্লারে সন্তুষ্ট করবার লাগি যারা একটু চেষ্টা করবা, চিন্তা করবা, ফিকির করবা। সুবহানাল্লাহ কউক্কা। তে পুরস্কার কিতা দিমু? আল্লায় কইন, আমারে পাইবা লাগি যারা চেষ্টা করবা, চেষ্টা যে শরীল দি করমু, ইখান কার দেওয়া? যে মিজা মন দি করমু, ই মন কার দেওয়া? যে ব্রেইন দি করমু, ই ব্রেইন কার দেওয়া? যে ধন দি করমু, ই ধন কার দেওয়া? আল্লায় কইন, আমার হকলতা দেওয়া সত্ত্বেও যদি তুমরা আমারে পাইবা লাগি চেষ্টা করো, তে আমারে পাইবায়। সুবহানাল্লাহ, বড় করি কউক্কা। আমারে পাইবায়, কিলা পাইবায়? লানাহদিয়ান্নাহুম সুবুলানা। আমারে পাওয়ার জন্য যদি একটা চিন্তা করো, একটা কাম করো, আমি রব্বুল আলামিনে এক কামর বিনিময়ে তুমারে হাজার বালা কামর তৌফিক দান করমু। এক নেকি করার চিন্তা করলে, নেকি করলে আমি তুমারে এক নেকির বদলে হাজার নেকি করার তৌফিক দান করমু। এখন মনে করউক্কা চাই, 1 টেকা যদি দিলে, অউ যে জুয়া খেলি যেতায় খেলাইন, লাভর আশায় খেলাইন না নি বা? মাতো না কেনে? 10 টেকা দি দান ধরলে অনেক সময় 100 টেকা পাইলায়, 1000 টেকা পাইলায়, অউ লাভেও তো যায়। কিন্তু ই লাভটা হালাল না হারাম? আল্লায় ফরমাইন, তুমরা যদি আমারে খুশ করবার লাগি এক কাম করো, তে আমি আমারে খুশ করার জুকা হাজার কাম করার তৌফিক তুমারে দিলাইমু। ইটা সরাসরি তুমারেও দিতা পারইন বা তুমার মাধ্যমেও দিতা পারইন। তুমার বংশত আল্লায় এমন এক মানুষ বানাইয়া দিবা, যে মানষে কিয়ামতর দিন তুমার লাখান হাজার জনরে সুপারিশ করিয়া জন্নতো লইয়া যাইবোগি। কইয়া আল্লায় কইলা, আমারে তুকানির চেষ্টা করা আর আমি তুমারে এর বিনিময় দেওয়া নির্ভর করে আরক জিনিসর উপরে। সুবহানাল্লাহ। ই জিনিসটা কিতা? এখলাস। আরবি নাম কউক্কা হকলে, আরো জোরে কউক্কা। এখলাস মানা কিতা? একমাত্র আল্লাহ সন্তুষ্টির উদ্দেশ্যে। কিতা কইছি এখলাসর অর্থ? জিবরিল আমিন আলাইহিস সালামে রসুলরে আইয়া সওয়াল করলা, "মাল ইহসান?" ইয়া রাসূলুল্লাহ, ইহসান কারে কয়? আল্লাহর রসুলে ফরমাইলা, "আন তা'বুদাল্লাহা কাআন্নাকা তারাহু, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাক।" তুমি যে সময় কুনু গুনার কাম বাদ দিবায়, তখন বুঝতায় যে তুমি হয়তো আল্লাহরে দেখরায়, নয়তো আল্লায় তুমারে দেখরা। বড় করি সুবহানাল্লাহ কউক্কা। আল্লায় দেখরা, ইখান যুদি আমরা ইমানদারর অন্তরত থাকে, তে আমার দ্বারা গুনার কাম সংগঠিত অওয়া সম্ভব নি? বড় করি মাতউক্কা। আল্লায় দেখরা আমি এক নেক আমল করিয়ার, ই নেক আমল করতে তার মন লাগবো নি না লাগতো নায়? যে আল্লায় দেখরা আমি যে নমাজ পড়িয়ার, আমি যে ওয়াজো আইছি, কে দেখরা? বড় করি কউক্কা। ইনো ওয়াজো আইয়া আতারে ফাতারে চাইয়া নানান যন্ত্রণাত পড়ার কুনু সম্ভাবনা আছে নি? কারণ আমরা অখান বুঝতাম অইবো যে আমারে আল্লায় দেখরা, আর আমি যেতা করমু তাও আল্লায় কিতা করবা? দেখবা। সুতরাং আল্লারে বাদটা দেখাইতাম না বালাটা দেখাইতাম? বাদটা না বালাটা? ওয়া ইন্নাল্লাহা লামাআল মুহসিনিন। আল্লায় দেখরা বা আমি আল্লারে দেখিয়ার, এই কথা মনে করিয়া যে আল্লার বন্দায় কুনু গুনার কাম ছাড়বো বা কুনু নেক আমল করবো, আল্লায় ফরমাইন, আমি দুনিয়া, সকরাতে, কবরে, হাশরে আমার বন্দার লগে থাকমু। কার লগে থাকমু? আমি সংক্ষিপ্তভাবে একটা উদাহরণ আপনারারে দেই। অসুবিধা অর নি আমার কথায়? একটা উদাহরণ দিয়া বুঝাইতে বুঝবা। এক আল্লার বন্দা মদ খাইতে খাইতে রাস্তার কিনারা টাল অইয়া পড়ি রইছে। আমরার দেশো কইন না নি, মদ খাইয়া কিতা অইগেছে? টাল অইগেছে। এমন সুন্দর ফুয়া, 20-22 বছর, দেখতে লাগে রাজপুত্র লাখান, টাল অইয়া পড়ি রইছে। তার কান্দা বায় শত শত মানুষ আইরা যাইরা, কেউ মাতের না, হকলে বুঝের মাল খাইয়া উল্টিছে। মাতইন না কেনে বা? মাল খাইয়া টাল, এরলাগি কেউ মাতার না। আল্লার এক মায়ার বন্দা হজরত জুন্নুন রহমতুল্লাহ আলাইহি, কউক্কা চাই নামটা, জুন্নুন রহমতুল্লাহ আলাইহি, আমরার গেছে শাহজালাল যেলা বড়, হি যুগর লাগি তাইনও অলা এক শাহজালাল আছলা, অলা বড় অলি। তাইনও যাইরা, তাইন গিয়া দেখলা ই বেটায় ফুয়াইগু অনো পড়ি রইছে, কেউ তারে ছয় না, ধরে না। তান দিলো আইলো রে, ইগু ইনো পড়ি রইলো, ইগু কিতা কষ্ট অর নি না সুবিধা অসুবিধা, ইখান তো বুঝা আমি ইমানদার হিসাবে দরকার নি না দরকার নাই? তাছাড়া আমার তো সম্পর্ক আল্লার লগে গভীর। যততার বাদে ইগু যেলাউ পড়উক পড়ি গেছে, ইগু বন্দা কার? নাইলে অইতো না, আরো জোরে কউক্কা। বন্দা কার? আল্লার যুদি বন্দা অইয়া থাকে আর আমি আল্লার বন্ধু অইয়া থাকি, তে আল্লার বন্দা ইগু পড়ি রইছে, ইগুর খবর লওয়া আমার লাগি জরুরি না জরুরি নায়? অখান মনে করিয়া তাইন দেখছইন গরমর মাঝে পড়ি রইছে, কান্দো যে রুমাল আছিল, রুমাল অখান ভিজাইয়া পানিত তার মুখ মাথা অতা ফুছিয়া দিছে। কত বড় অলিয়ে ফুছিয়া দিছে। মায়ার নজরে না দুশমনির নজরে? আল্লাওয়ালার মায়ার নজর পড়ি গেলে আল্লারও মায়ার নজর পড়ি যায়। বড় করি কউক্কা সুবহানাল্লাহ। আল্লাওয়ালার মায়ার নজর, ই দোয়ায়ে শেখ নয় চু হর দোয়াস্ত, ই দোয়ায়ে শেখ নয় চু হর দোয়াস্ত, ফানি আস্ত গুফতে উ গুফতে খুদাস্ত। আল্লাহওয়ালার দৃষ্টি পড়া বুঝিলিতায় আল্লাহর দৃষ্টি পড়া। বিরাদরানে ইসলাম, এই আল্লাহর বন্দার বায় আল্লাহওয়ালার নজর পড়ছে, আর তাইন তার মাথা মুখ অতা ফুছাইয়া দিছইন। গরমর দেশ, মদ খাইয়া পড়ছে, মাথা উতা ফুছাইয়া দেওয়ার বাদে তার হাসই কিছু, কউক্কা হকলে কউক্কা, জাগাত আইছে। ফাল মারি উঠিয়া বইয়া যেমনে চাইছে, চাইয়া দেখে মাইগো, সারা দেশর হকল বড় পীর। সুবহানাল্লাহ কইন না। সারা দেশর হকল বড় বুজুর্গ আমার সামনে, আর আমি কুন অবস্থায়? তাইন দেখিয়া কইলা, "রে বা, তোর ঠুটখান, তোর মুখখান, তোর জিফরাখান আল্লায় দিছইন নি মদ খাইবার লাগি?" নাউজুবিল্লাহ পড়উক্কা। আমরার ঠুট আল্লায় দিছইন নি মিছা মাতবার লাগি? আমরার জিফরা আল্লায় দিছইন নি হারাম খাইবার লাগি? মাতো না কেনে বা? তে ইখান কইছইন যেমনে, হে কইলো, "হুজুর, আর শরম দেইন না জানি। যেমনে আপনারে দেখছি, অউ দেখউক্কা, আমার শরীলর রুম খাড়া অইগেছে।" আল্লাহু আকবার কও। আপনার মতো অত বড় ওলি আমি এক মদখুরর সামনে যেমনে দেখছি, আমার ডরে রুম খাড়া অইগেছে। জানি না আপনারে দেখায় যুদি ই অবস্থা অয়, তে আল্লারে সামনে দেখলে আমার কি অবস্থা অইবো? বুঝা আইছে নি? মনো করছে নি আল্লার কথা? মনো করছে নি আল্লার কথা? আমার কি অবস্থা অইবো? হুজুর, আমারে আর শরম দেউক্কা না, আপনার দিওখান আত দেউক্কা। একবার সুবহানাল্লাহ কও। বুজুর্গ অকলর আতো ধরিয়া আমরা তওবা করি নায়? হ্যাঁ, কেনে তওবা করি? ই আতর মাঝে মামলত, কও, কও, আছে, মামলত আছে। এর শরীয়তো এর বুনিয়াদও আছে। হুজুর, আপনার আত দেউক্কা, আর আমি আপনার আতো ধরিয়া এই মুহূর্তে খাঁটি মনে তওবা করতাম, আর জীবনে কুনু গুনা করতাম নায়। সুবহানাল্লাহর আওয়াজ খান যেমন দিলায়, বুঝা গেল কেউ বিয়ানে ভাত খাইছো না। আরো বড় করি দেউক্কা। যে খাঁটি মনে তওবা করে, আল্লারে দেখিয়া করে না না দেখিয়া করে? জি? না দেখিয়া করে, কিন্তু ইখান বুঝে আমি যে তওবা করিয়ার, আমার তওবা কে দেখরা? কে বুঝরা? নিতা কে? আল্লায়। অউ কইলো, আমি একবারে আপনার আতো ধরিয়া খাঁটি মনে তওবা করতাম। আর খাঁটি মনে তওবা করার নাম অইলো এহসান। বড় করি কউক্কা সুবহানাল্লাহ। খাঁটি মনে আল্লারে ডাকার নাম এহসান। আল্লায় ফরমাইলা, "ওয়া ইন্নাল্লাহা লামাআল মুহসিনিন।" দুইটা তাকিদ আনিয়া আল্লায় কইলা, "নিশ্চয়, নিশ্চয়, আমারে সন্তুষ্ট করার উদ্দেশ্যে আমার যে বন্দায় নেক কাম করে, আমি আল্লাহ দুনিয়া ও আখেরাতে তার লগে থাকি।" কিলা? হি বেটায় আতো ধরিয়া তওবা করছে। মিয়া সাবে বুঝ পাইলা রে, এক বেপথি এগু যুদি তওবা করিয়া লাইনত উঠি যায়, তে একটা বালা কাম অইলো না? মাতউক্কা তে। এক আল্লাওয়ালা অকলর কাম তো বেপথিরে, বেহেদায়তরে হেদায়ত দেওয়া। তে আর অউ উছিলায় যুদি হে হেদায়তর রাস্তা ধরিলায়, আমিও সওয়াব পাইমু। অউ তাইন কলমা উলমা পড়াইয়া, তওবা তিল্লা করাইয়া, দোয়া উয়া করিয়া, আর তাইন তান বাড়িত, আর হে তার বাড়িত। কেউ কেউরর খবর নাই। ই সময় মোবাইলো FNF নম্বর আছিল নি বা? হ্যাঁ, এবলায় না কত জাত নম্বর বার অইছে। আওয়াজ দিয়াও মাতা যায়, আনা আওয়াজেও মাতা যায়। মাতইন না দেখি। ইতা মুরব্বি অকলে বুঝতা, ইতা তারা বুঝ পাইরা। শেষ রাইত অইছে, আর হজরত জুন্নুন রহমতুল্লাহ আলাইহি ঘুম তনে উঠছইন। বড় করি আল্লাহু আকবার কউক্কা। আমার মতো যারা আছইন, এরা এখন শেষ রাইত ঘুম তনে উঠইন নি? মাতইন না? কমল টান দিয়া কুকড়া অইয়া আটু কল্লা আটুর গেছে নিয়া আরো কুকড়া অইয়া ঘুমায়। আর আল্লাহওয়ালা যারা, এরা শেষ রাইত ঘুমাইন না, হজাগ থাকইন। আরো জোরে কও না, হজাগ থাকইন। হজরত জুন্নুন রহমতুল্লাহ আলাইহি হজাগ অইয়া তাহাজ্জুদ পড়িয়া, কান্দিয়া, দোয়া করিয়া আর আল্লাহর ধ্যান মগ্ন অইছে। পড়উক্কা, সুবহানাল্লাহ পড়উক্কা। কার ধ্যানো? অউ সময় তান রুহর লগে আল্লায় মাত আরম্ভ করছে। কইলা, "ও জুন্নুন, হউ যে ফথো মদখুর এগুরে তওবা করাইছলায়, ইগুর আর কুনু খবর বল লইলায়নি?" বড় করি সুবহানাল্লাহ কওবা। এতে বুঝা গেল আমরা যেইন যেন যেতা ঘটাই হকলতা কে দেখইন। খবর লইছনি? হে আল্লাহ, আমি কিতা দি খবর লইতাম? আপনে কিতা করছো? বুলে, "আমি খবর লইছি।" ই সুবহানাল্লাহ তো আরো বড় করি কইতে। কে খবর লইছইন? আল্লায় কইলা, "আমি খবর লইছি।" বুলে, "আল্লাহ, তুমি কিতা খবর লইছো?" বুলে, "কইতাম নায়।" সুবহানাল্লাহ পড়উক্কা। "কইতাম নায়।" বুলে, "কেনে?" বুলে, "তুমি কিতা লাগি মুখ ফুছাইছো, অখান আগে কও।" আসিতায় নি না সুবহানাল্লাহ কইতা? "তুমি কুন কারণে ইগুর মুখ ফুছাইছো, অখান আগে কও, বাদে আমি কিতা করছি কইমু।" জুন্নুন রহমতুল্লাহ আলাইহি ফরমাইলা, "আল্লাহ, আমি তো তুমার বায় চাইয়া, তুমার বন্দা মনে করিয়া, গুনাগার অইতেও তুমার বন্দা, কাফির অইতেও তুমার বন্দা, মুমিন অইতেও তুমার বন্দা। ও রব্বুল আলামিন, আমি তুমার বায় চাইয়া, তুমার মহব্বতে তুমার বন্দার মুখ ফুছাইয়া দিছি।" আল্লায় কইলা, "ও জুন্নুন, আমি অলা নিমক হারাম নি? তুমি আমার বায় চাইয়া আমার বন্দার মুখ ফুছাইলায়, আর আমি আল্লায় কি তুমার বায় চাইছি না নি? আমি আল্লায় তুমার বায় চাইছি না নি? তুমি যখন আমার বায় চাইছো, আমিও তুমার বায় চাইছি। তুমি তাও সম্ভব আছিল তুমার পক্ষে তার মুখ ফুছাইয়া দেওয়া, তুমি তার মুখ ফুছাইয়া দিছো। তার অন্তরর গুনা ফুছানি ইটা তুমার পক্ষে কিতা আছিল না?" কউক্কা, বড় করি কউক্কা। "ও জুন্নুন, তুমি যেমনে মায়া করি তার মুখ বায় চাইছো, আমার বায় চাইয়া, আমি রব্বুল আলামিনে মায়া করি তুমার বায় চাইয়া, অউ মদখুররেও মায়া করছি, তুমার খাতিরে আমি তার অন্তরর যত গুনা আছিল সব মাফ করিয়া দিয়া আমি আমার অলি অকলর দফতরো নাম তুলি দিছি।" ই ক্ষমতা আল্লার আছে না নাই? এখনো আছে না নাই? আত তুলা মারি কইতা পারবানি সাক্ষী দিয়া? নারায়ে তকবীর, নারায়ে তকবীর, দ্বীনে ইসলাম। আল্লাহ কবুল করো আমরা হকলরে, আমিন কউক্কা। আর তুমারে খুশ করার উদ্দেশ্যে আমরারে নেক আমলর তৌফিক দান করো। বড় করি আমিন কউক্কা। বিরাদরানে ইসলাম, মাদ্রাসার ঘর, ইখান কার ঘর? জুরে বলো, আরো জুরে কও, আল্লার ঘর। আমরা যুদি আল্লার বায় চাইয়া অউ ঘররে মায়া করি, অনো মাটি কামার দরকার নাই নি বা? কউক্কা মুরব্বিয়ান কমিটির তো আছো, মাটি কামার দরকার আছে না নি? কয়েক লাখ টেকার মাটি লাগবো ভিটা ভরাইতে। একটা রুম অইতো, এক রুম অইতো আর ভিটা ভরানি অইতো। পয়লা একটা রুমর মাত মাতিলেই, আগে রুমর ব্যবস্থা করি, আল্লায় তৌফিক দিতা হকলে আমিন কউক্কা। আল্লাহ, তুমার একজন বন্দারে রেডি করি দেও, যে তুমার বায় চাইয়া তাইন অউ দিনি দরসগার একটা রুম বানাইয়া দিতা, আর তুমি দিনি দরসগার বায় চাইয়া তান জন্য বেহেশতর একটা রুম বানাইয়া দিলাইতায়। বড় করি আমিন কউক্কা, আরো জুরে আমিন কউক্কা। আছইন আল্লার কুনু বন্দা একটা রুম বানাইয়া দেনেওয়ালা? আব্দুস সবুর ভাতিজা তাইন। মাশাআল্লাহ, অউ তো বারই গেছে। মুজাহিদ অকল কম নায়। জনাব আব্দুস সবুর সাব, জনাব আব্দুস সবুর সাব একটা রুম বানাইয়া দিবা। আলহামদুলিল্লাহ কউক্কা আগে। মরহুম আব্দুস সামাদ ভাইর ছেলে। মরহুম আব্দুস সামাদ সাবর ছেলে, তাইন একটা রুম বানাইয়া দিবা, বড় করি আলহামদুলিল্লাহ কউক্কা। আর জোয়ান অকলর যা শক্তি আছে, তা দি তকবির দিবায়নি। তুমার তান তকবির রসুলর রওজা পর্যন্ত আল্লায় পৌঁছাই দিবা। নারায়ে তকবীর, নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। ইয়া আল্লাহ, জনাব আব্দুস সবুর সাব, মাও নাই, বাপও নাই, আল্লাহ তান মা বাবারে মাফ করি দেও, তারার কবররে বেহেশতর বাগান বানাই দেও। তাইন এবং তান মা বাবা, তান সন্তানাদি, তান বিবি বাচ্চার জন্য আল্লাহ এই রুমর বদলা জন্নতর একটা রুম তুমি বরাদ্দ করি দেও। বড় করি আমিন কউক্কা। এখন আইলো মাটি ভরানির কাম, কারণ আপনারার ইতা জাগা নিন। রুম বানাইলে মাটি ভরানি লাগবো না? কয়েক লাখ টেকার মাটি ভরানি লাগবো। আমার আতো সময় আছে মাত্র 15-20 মিনিট। 15-20 মিনিটেও যদি আমরা খেয়াল করিলাই, আমরারে কে দেখরা? বড় করি কউক্কা। আমরার ব্যাংকো যেগুইন আছে, অগুইন আল্লায় দেখরা নানি? আমার তৌফিক কি পরিমাণ আছে, আল্লায় দেখরা নানি? তা অইলে আমরা অন্তত 2 থাকি 3 লাখ টেকার ব্যবস্থা করি। অগুইন দি কাম শুরু অইবো, আর বাদে দেখবানে ইনশাআল্লাহ আল্লায় ব্যবস্থা করি দিবা। হকলে ইনশাআল্লাহ কউক্কা। 3 লাখ টেকা ব্যবস্থা করি, পয়লা 1 লাখ 10 জনে দিলাউক্কা, 10,000 করি। অনো 10,000 টেকার মাটি দেও, আল্লাহ তুমি যে সময় মাটির ভিতরে হামাই যাইবায়, আল্লায় অউ মাটির খাতিরে, হউ মাটিরে বেহেশতর মাটি দি পরিবর্তন করি দিবা। পয়লা 10,000 টেকার এক, মাশাআল্লাহ। সিকন্দর আলী, জনাব সিকন্দর আলী। জনাব সিকন্দর আলী সাব, বাদশা সিকন্দর রে বা, ইতা সাধের নায়। জনাব সিকন্দর আলী সাব, পয়লা নম্বর 10,000 টেকা। নারায়ে তকবীর, দ্বীনে ইসলাম। ইয়া আল্লাহ, তাইন তুমার কোরআন শরীফর দরসগার মাটি দিরা, তুমি তান কবরর মাটিরে আল্লাহ জন্নতর মাটি দি বানাইয়া দিও। 2 নম্বর 10। ইয়া আল্লাহ। হকল নরম অইগেলায়নি বা? সিকন্দর সাবর লগে আত তুলা দেও আরো একজনে, মাশাআল্লাহ, হউ দেখউক্কা। আব্দুল জব্বার। কুন গাঁও? জালালনগর। জালালনগর। জালালনগরর জনাব আব্দুল জব্বার সাব, 2 নম্বর 10, মাশাআল্লাহ। হকলে বড় করি কও না, মাশাআল্লাহ। নারায়ে তকবীর, নারায়ে তকবীর। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো। তুমার বন্দায় তুমার ঘরর মাটি কাম করাই দিরা, আল্লাহ তান মাটির কবররে তুমি বেহেশতর বাগান বানাই দিও। খালি আমিন কও। আর 3 নম্বরো আরো জনে আত তুলো, মাত্র 10,000 টেকা মাটি কামো লাগি দিতায়, কুনু মোল্লায় খাইবার লাগি নায়। 3 নম্বর 10,000। আল্লাহ, তুমার ঘর বনতো, তুমার নবীর দরসগা অইতো, ইনো আনিয়া তুমি তুমার কুন বন্দার মাল লাগাইতায়? আল্লারে খুশি করার নিয়তে, হউ যে মদখুর বেটায় যেলা নিয়ত করিয়া তওবা করছিল, অউ তওবার নিয়তে দেও, আল্লায় তুমারে ওলি বানাইয়া মাটি তনে উঠাইবা। সুবহানাল্লাহ। 3 নম্বর 10-ও আরেকজন মালদারে আত তুলা মারো চাই। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, তুমি আটকাইও না, ছুটাই দেও। আমিন কউক্কা। আর যেইন আত তুলা মারি ছুটাইবা, দুনিয়া আখেরাতর যে বিপদর ঘাটো আটকইন, তুমি আল্লায় অউ দরসগার বায় চাইয়া ছুটাইও, যেলা জুন্নুনর বায় চাইয়া মধুড়িরে ওলি বানাইছো, মাদ্রাসার বায় চাইয়া অউ গুনাগাররে ওলি বানাইয়া মাটির তল করিও। আমিন কউক্কা বড় করিয়া। আছো কুনু মর্দে মুমিন, 3 নম্বর 10-ও আত তুলা মারতায়? আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। নাই কুনু ভাই? আল্লাহ, তুমি কারে কত দিছো তুমি জানো, আমি জানি না। আমরার 3 নম্বর খান তুমি পুরা করি দেও।